คนเฮาทุกคนเลย ถ้าบ่มีความซื่อสัตย์กับตัวเอง และผู้อื่น ตลอดทั้งสัจจะ ความเก่งกาจ ความฉลาด แหลมคมต่างๆ สิกลับคืนมาทำลายตัวเอง นั่นแหละ ถึงบอกว่าเฮาจึงเน้นย้ำความจริงคือสัจจะ คนเฮาถ้าขาดสัจจะและความซื่อสัตย์กับตนเองและผู้อื่นพร้อมแล้วก็ เป็นอันว่าความฉลาดนี่สิกลับมาทำลายตัวเองเด้อ เฮานี่ยอมแตก ยอมหัก ยอมตาย แต่ว่าบ่ยอมเสียสัตย์ นี่แหละ เพราะสัจจะนี่มันสิเป็นบารมีอย่างยิ่ง ที่เฮ็ดให้ผ่านอุปสรรคต่างๆ ได้ทั้งเบิด มันเป็นความจริง แล้วมันก็สามารถเฮ็ดให้เฮาเป็นคนที่กล้าตัดสินใจอิหยังที่เด็ดขาด เด็ดเดี่ยว เร็วพร้อม แล้วก็เป็นคนที่กล้าได้กล้าเสียนั่นเอง ซึ่งว่าในการแสดงธรรม ในการทุกอย่างนี่แหละที่เฮ็ดมานี่ เฮาบ่ยอมอ่อนข้อให้กับกิเลสไผเด้ บ่ยอมอ่อนข้อให้ เรียกว่าเฮาสิไปทำตามใจกิเลสผู้อื่น ก็แสดงว่าเฮาก็ทำตามใจกิเลสเจ้าของ ทำตามใจตัวเองนี่แหละ เฮาฝืนบ่ได้บ่ เป็นหยังคือจะเอาความจริงออกไปแลกกับความบ่จริง ทำตามใจผู้อื่น เพราะว่าหยังคือไปทำตามใจผู้อื่น ย้านเขาบ่เคารพ ย้านเขาบ่นับถือ ย้านบ่มีลาภสักการะ ย้านบ่มีเสียงสรรเสริญ นั่นนี่ นั่นแหละจั่งว่าเป็นหยังคนคือบ่มัก บ่มักที่ความจริง บ่มักคนเว้าตรง หลายๆ เหตุการณ์ หลายๆ อย่างที่ผ่านมาในชีวิต ในการแสดงธรรมของเฮา และการทำตัว หรือการพูดจาต่างๆ คนบ่มักเด้ เขาว่าบ่ยืดบ่หยุ่นมั่ง หรือว่าบ่เฮ็ดตามชาวบ้านมั่ง บ่เฮ็ดตามคนมั่ง เพื่อความอยู่ปรองดองสามัคคีกันมั่ง เสียชีพแต่อย่าเสียสัตย์โลด รู้จักบ่ล่ะ คำว่าเสียเวลานี่บ่แม่นของธรรมดาเด้ ที่เฮาเอามาเว้าเล่นกันส่ำนึงเด้ ถ้าเฮาเสียความซื่อสัตย์ เสียสัจจะแล้ว คำว่าเสียเวลานี่ มันสิเสียเวลาเป็นกัปเป็นกัลป์เป็นอสงไขยพุ้นเด้ ถ้าเราผิดพลาดลงไปนี่ เพียงครั้งเดียวนี่ มันบ่ธรรมดา ถ้าเฮาโกหกตัวเอง หรือโกหกความจริง ไม่ยอมรับความจริง บ่แสดงความจริง ด้วยความผิดพลาดเพียงครั้งเดียว อาจสิตกต่ำลงไปเป็นเปรต เป็นเดรัจฉาน ตกนรก หมุนเวียนอยู่หั่นเป็นกัป เป็นอสงไขยเลยก็ได้เด้ ฉะนั้นจึงบ่แม่นของเล่นที่เฮาสิมาเว้าเล่นๆ หลอกๆ ลวงๆ กับไผนะ และมันจึงว่าธรรมะอันนี้ ความจริงอันนี้ บ่เอาใจไผ บ่เอาใจไผใดๆ ทั้งสิ้น แต่เฮาเอาใจแสดงว่าตัวเฮาเองนั่นแหละ เอาใจกิเลสตัวเอง เอาใจความอยากของตัวเอง อยากหยัง อยากให้คนมานับถือ อยากให้คนมายกย่อง อยากได้ลาภสักการะ จั่งซี้แหม ประจบประแจงเขา จั่งซี้นะ อย่าเสียเวลาเด้ แนวมื้อนี้ ไผสิต้านก็ต้านไป คนบ่มัก จักว่าล่ะ บ่มักก็ซ่างคนเด้ จักก็ ถึงว่าเฮาบ่ยอมอ่อน บ่ยอมอ่อน บ่น้อมทำตามไผ เพราะเฮามีสิ่งที่เฮายึดมั่นถือบั้นเอาไว้แล้ว คือธรรม คือความจริงนี่เอง จักว่า ยึดความจริง หลักเดียว นะ จั่งว่าบ่เฮ็ดตามใจไผ แต่ว่าเฮ็ดไปตามธรรม ไปตามความเป็นจริงนี่เอง คิดเบิ่งดีๆ เด้อ คำว่าเสียเวลานี่มันแม่นธรรมดาเด้ บางคนก็ฮู้จักความจริงอยู่ แต่ว่าถ้อยแถลง ออเซาะประจบประแจงเขา เพื่อให้เขามาเคารพนับถือ นั่นแหละเอิ้นว่าเสียเวลา บาดเพิ่นพลาดมาแล้ว โธ่ ธรรมดาบ่ เฮ็ดได้ก็ซ่าง ถ้าเฮาบ่ยอมรับความจริง ถ้าเฮาบ่ทำตามความจริง เจ้าสิกลับมาเวียนว่ายตายเกิด เพื่อสิแก้สิ่งที่ตัวเองโกหกหลอกลวงเอาไว้ บ่เป็นตามจริงเอาไว้นั่นแหละ เสียเวลาเป็นกับเป็นกัลป์เด้ บ่ต้องมาเว้าเรื่องชาติ 10 ชาติจั่งสิบ่ทันได้แม่นจักเม็ด เพราะว่าไปเป็นเปรตแล้วนี่ เวียนอยู่หั่นจักเท่าใดบัดนี้ เทื่อใดสิได้มาเป็นคนอีก เปรตมั่ง นรกมั่ง เดรัจฉานมั่ง ขึ้นมาเป็นเดรัจฉานก็คิดว่าเดรัจฉานสิบ่ทำบาปบ่ สัตว์ก็ทำบาปเด้ มันบ่ได้มีศาสนาดอก ถ้าสิเว้าเรื่องเทียบๆ แล้วนั่นนะ เสือไปกัดกินกระต่าย กรรมมันนั้นก็เปลี่ยนไป แต่เกิดไปเป็นกระต่ายให้เสือกัดคือเก่า นี่หมุนกันไปหมุนกันมา คือจั่งเหยี่ยวกินลูกไก่จั่งซี้ เนี่ยก็ความอาฆาตกันก็มีคือเก่าเด้ จั่งว่าเฮาบ่ยอมเสียดอก อันจั่งซั่น ตายดีกว่า หั้นแหม ตายดีกว่า ตายแล้วไปทางตรง ใกล้พระนิพพานกว่ากันอีก นะ จั่งมันก็มีหลายเรื่องอยู่ดอกที่เพิ่นนำเป็นคติธรรมหรือนิทาน ออกมาคุย ออกมาเว้านั่นนะ คือนายอันสุปพุทธะที่เป็นโรคเรื้อนนั่นแหละ เป็นขอทานเด้ ไปทางใดเขาก็บ่ค่อยให้ทานดอก เพราะว่ามันเป็นที่น่ารังเกียจ แม่นบ่ล่ะ ไปยืนฟังธรรมพระพุทธเจ้าอยู่ไกลๆ พุ้นเด้ เขาบ่ได้ให้คบค้าสมาคมและรวมกลุ่มเด้ มันคนขี้เฮื้อน คนเป็นขี้เฮื้อน จั่งซั่นแล้ว ฟังธรรมแล้วบรรลุโสดาบัน เห็นบ่ ออกจากกลุ่มมาแล้วนะ มื้อนั้นอิ่มเอิบ กินอาการปีติมาตลอดมื้อนั่นแหละ พระอินทร์ยังมาทดลองอยู่ พระอินทร์ทดลอง เฮ็ดเป็นคือเศรษฐีมาเนี่ย บอก พระพุทธพระธรรมพระสงฆ์บ่มีจริงดอก ถ้าเจ้ากล้าเว้าว่าจั่งซี้นะ ข้อยสิเอาทองให้เจ้าหนึ่งเล่มเกวียนนะ ด่าเลย นั่น จั่งซั่นแหละ บอกว่า พวกคนพาลสันดานหยาบ บ่รู้คุณของพระรัตนตรัย อันมีพุทธธรรมสงฆ์เป็นที่พึ่งอันประเสริฐสูงสุด จงไปเสียจากที่นี่ ทดสอบกันหลายคำหลายอันหลายอย่างอยู่เด้ จนถึงว่าแปลงเป็นพระอินทร์ให้เบิ่งอีก เห็นบ่ล่ะ เอา ถ้าเจ้ายอมเว้าว่าพุทธธรรมสงฆ์บ่มีจริง เป็นของหลอก เป็นของลวง เจ้าสิได้สวรรค์แบบนี้นี่ เฮ็ดภาพสวรรค์ให้เบิ่งพร้อม เห็นบ่ล่ะ มีภาพสวรรค์ มีภาพวิมาน แล้วก็เฮ็ดนางฟ้าประจำบริวาร นี่ นางฟ้านางทั้งหลายสิเกิดกลายเป็นสนมให้เจ้า เพียงแต่เจ้าเว้าพุทธธรรมสงฆ์บ่มีจริงดอก เว้าแค่นี้ ด่าพระอินทร์อีก ธรรมดาบ่ นั่นแหละ เขาบ่ยอมเสียสัจจะ เขาบ่ยอมความจริง เพื่อสิเอาความจริงนี่ไปแลกกับความสุขสบายอันเป็นแค่ของชั่วคราว แม่นบ่ล่ะ ตาจุ้ย ชั่วคราวเด้ส่ำนั้น ตายก็ยอมตาย เห็นบ่ เพราะว่าหยัง พระโสดาบันเขายอมรับความตายเด้ บ่ได้ยากเลย พอแต่ฟังน้อมจิตไปแล้วก็ยอมรับความตาย คนเกิดมาตาย สิหนีไปทางใดก็บ่มีทาง สิเอายาหยังมากิน ก็บ่อาจสามารถที่สิหนีความตายไปได้ นั่น เขาก็เข้าใจดีแล้ว อ๋อ นะ แล้วก็บ่สงสัยเรื่องของกรรมอีก บ่ลังเล บ่สงสัยเรื่องของกรรม สัตว์โลกเป็นไปตามกรรม ยอมรับเด้ อ๋อ กูเป็นคนทุกข์คนยาก เป็นขี้เฮื้อนพร้อม แสดงว่ากูบ่เคยทำกรรมนั้นนี้มาแล้ว แล้วก็ตั้งมั่นในศีล เห็นบ่ล่ะ ความคิดของเขาเอง คือบ่มีความคิดในการทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์เด้ นั่นแหละ จึงเอิ้นว่าพระอริยะโสดาขึ้นไป บ่มีความคิดที่เบียดเบียนผู้ใดเสียชีวิตทรัพย์สินเด้ เข้าใจบ่ล่ะ พวกที่บ่แม่น เจตนาจะว่ารักษาศีลกันยังบ่ทันได้แม่นเด้ มันเป็นปริเฉทสุทธิศีลไปเลยเด้ เป็นความบริสุทธิ์เลย บ่ได้มีหยังแล้ว บ่ได้มีความว่าสิตั้งใจรักษาศีล บ่ต้องไปขอสมาทานกับไผ มันเป็นเอาเอง เข้าใจบ่ล่ะ นี่โสดาบันมันบ่ได้เป็นยากปานใดดอก เป็นง่ายๆ นี่แหละ บ่ต้องไปมีฤทธิ์มีเดชอิหยังดอก ทำความเห็นให้ตรง ทำความเห็นให้ตรง ตรงกับคำสอนพุทธเจ้า เลยถือเอาพุทธเจ้าเป็นที่พึ่ง ตรงกับความเป็นจริงในชีวิตจริงของเจ้าของเอง เลยเอิ้นว่าธรรมเป็นที่พึ่ง เมื่อถึงธรรมกับนี่ไปแล้ว ก็เลยเป็นสงฆ์ สงฆ์ก็เจ้าของเองนั่นแหละ จักบ่ล่ะ ก็เจ้าของเองแหละเป็นสงฆ์เองบัดนี้ นั่น จั่งซั่นตั๊ว ได้เป็นอริยะ อริยะกับเจ้าของเองนะ เพราะว่าบ่มีใจเบียดเบียน ทำลายผู้ใดเสียชีวิตทรัพย์สิน ทั้งคนและสัตว์เด้ มันต้องเว้าเน้นออกไปแนวนี้ สัตว์กับคนกันเดียวกันนั่นแหละ เนี่ย แต่ว่าคนซุมื้อนี่มันหนาเนาะ คือเฮาเว้าจังซี่แล้ว สัตว์เอ้ย จังซี่ บ่ได้ยอมรับเด้ว่าเจ้าของเป็นสัตว์ ว่าเขาด่า ดีตัวเฮาจำแนกแยกไว้ พวกเจ้ายังพอได้เลือกเอาอยู่เด้ สิเกิดเป็นช้างก็ได้ คำว่าสัตว์เอ้ยนี่ เกิดเป็นหมาก็ได้ เป็นเสือก็ได้ เป็นเป็ด เป็นไก่ก็ได้ แต่ว่าไอ้เหี้ยจังซี่ มันจำกัดไว้ชนิดเดียวหนึ่งเด้ เนาะ ไอ้เหี้ย แต่ว่าไอ้สัตว์จังซี่ยังพอได้เลือกได้เป็นหลายชนิดอยู่นะ เป็นแมงสาบก็ได้ เป็นแมงสาบ เป็นตั๊กแตนก็ได้ ว่าแต่จุ้ย ถ้าว่าสัตว์เอ้ย รับเอาโลดเด้อ แต่ว่าเหี้ยอย่าเอาเด้ มันจำกัด แม่นบ่ล่ะ มันเป็นชนิดเดียวหนึ่งเด้ งัวก็อย่าเอา ควายจังซี่ก็อย่าเอา อยากบ่ นี่ แต่ว่าบ่มีผู้ใดด่ากัน ไอ้นกเอ้ย ก็บ่มีผู้ใดด่าเด้เนาะ นกเอ้ย ปลาเอ้ย ก็บ่ว่าเด้เนาะ ควายนี่ ควายกับหมากับเหี้ยเนาะ หลายอยู่พวกจำกัด ควายเอ้ย นี่จำกัดโพด งัวเอ้ย ก็บ่ค่อยด่าปานใด ด่าแต่ควาย หมาจังซี่ก็ด่าอยู่เนาะ ไอ้เหี้ยนี่หลายกว่าหมู่ พวกนี้จำกัดชนิด สัตว์เอ้ย แล้ว ดีอยู่ คันมันสิได้เลือกเอา ห่าลางเทื่อก็ไปเกิดเป็นหงส์ เป็นหงส์ เป็นห่าน เป็นไก่ป่าอยู่นะ อย่าลืม ในคนผู้เดียวนี่ มื้อหนึ่งๆ จักมันเป็นสัตว์จักชนิดเด้นั่นน่ะ แต่ละมื้อเด้อ อย่าคิดว่าเจ้าของเลิศประเสริฐเด้ ถ้าเลิศประเสริฐเนี่ยต้องโสดาบันขึ้นไปเด้อ บ่มีความคิดในการเบียดเบียนทำลายผู้ใดเลยนั่นน่ะ นั่นแหละจังสิเอิ้นผู้ประเสริฐ ก็ยังเป็นว่าชื่อว่าเป็นสัตว์ประเสริฐอยู่เด้ ยังมีสัตว์เข้ามาคือเก่า ทั้งประเสริฐไปทีละเปอร์เซ็นต์ เทียบ 25 เปอร์เซ็นต์ ได้ไปความประเสริฐไป 25 เปอร์เซ็นต์ พระโสดาบัน พระสกิทาคามีก็ได้ 50 พระอนาคามีก็ได้ 75 อรหันต์เบิดเลย เขามีหยังบัดนี้ อันนั้นประเสริฐแล้ว อันนั้นเป็นผู้ประเสริฐแล้ว ว่าสัตว์ก็ว่าบ่ได้อีก จั่งซั้นแหละ มื้อหนึ่งๆ แต่ละคน แต่ละคนบ่ฮู้ว่าเจ้าของ เดี๋ยวก็เที่ยวลงนรก เดี๋ยวก็เป็นเปรต แม่นบ่ซั้น เดี๋ยวก็เป็นคนมุ่นมั่วอยู่หั่น เดี๋ยวก็เป็นเดรัจฉานแต่ละชนิดอีกเด้ อสุรกายเป็นจั่งใด เวลามันสูนไปแยงแว่นเบิ่งเด้อ กัดแข้วกัดคางอยู่ซั่น ตาดูนตาแดงขึ้นเนาะ ซั่นตั๊ว เป็นเทวดานี่เป็นยากๆ มันบ่ค่อยคิดดีปานใดเลย มันบ่ได้ค่อยคิดในการเกรงกลัวบาปหรือละอายต่อบาปกรรมที่เจ้าของทำ มันบ่ได้รู้โต แม่นบ่ล่ะ ธรรมที่ทำให้คนเป็นเทวดานั่นน่ะ เป็นธรรมของเทวดาก็หิริโอตตัปปะเด้ หลายคนว่าระลึกนึกถึงเทวดาจั่งซี้ มันไปเข้าใจว่าระลึกถึงอันเทวดายืนคองย่องอยู่เด้ มันบ่แม่น พี่เขาตัวใจพี่ ตัวหิริ ตัวละอายต่อการทำความเลว ละอายต่อการเป็นลักของคน ละอายต่อการไปด่าคน ละอายต่อการไปใส่ร้ายผู้นั้นผู้นี้นี่ เนี่ย ต้องเว้าแจ้งๆ จั่งซี้ เพราะว่ามันหนา จักบ่ ละอายต่อบาป เกรงกลัวต่อบาป จักแม่นหยังบาป จักเป็นจั่งใดเนาะ อีหลีนี่แหละ สำหรับสัตว์จั่งหนาทุกมื้อนี้ หนาอีหลีเด้ หนาปัญญา หนาทึบ ปัญญามันก็บ่รู้ดอก นั่นแหละ แต่ละมื้อ แต่ละมื้อ ความคิดของเจ้าของ ถ้าคิดถึงแมว เป็นห่วงแมว ก็เป็นแมว จักบ่ล่ะ คิดถึงงัวถึงควายก็เป็นงัวเป็นควาย เลี้ยงเป็ดเลี้ยงไก่เป็นปลาก็เป็นเป็ดเป็นปลา เป็นห่วงเป็นกังวลนำมันนั่นแหละ พวกไปหาอยู่หากินตามหนองน้ำตามทะเล คิดถึงออกทะเลบางหั้นบางที ก็จักสิเป็นปลาชนิดใดอีก ก็สิเป็นกุ้งเป็นปูเป็นหอยแครงแมลงภู่ชนิดใดอีก หรือสิเป็นปลาตีน เป็นสัตว์ทุกชนิด แต่ยังว่าอยู่ แต่ละมื้อแต่ละเว็นคนนั่นน่ะ ความคิดพวกเจ้าไปนึกปรุงแต่งน่ะ ภาพสัญญามันเกิดขึ้นโลด แม่นบ่ล่ะ ผู้ใดเลี้ยงแมวก็เห็นแมวโลดแหล้ว ลองเบิ่งหน่อยว่า จั่งซั้น ก็คิดถึงบ้าน กังวลกับบ้าน บางทีก็เป็นเปรตเด้ มันหวงบ้านก็มี บางทีก็บ่พอใจกับซ่างเขาเฮ็ดให้บ่ดี นั่นแหละนรก เรียกว่าล่ะ นั่นแหล้ว แต่ละมื้อแต่ละเว็น เอ้ย มันสิหมุนขึ้นทางสูงยาก ยากเลย มันธรรมดา จริงหรือบ่จริงก็คิดเอาเองเด้อ ผู้ใดฟังแล้วก็ดี สิ่งที่ตัวเองคิดแท้ๆ สิ่งที่ตัวเองจดจำแท้ๆ เอิ้นว่าสัญญา คนเฮามาคิดถึงก็ของเก่าทั้งเบิดนั่นน่ะ อดีต ความทรงจำเก่าๆ ความรู้สึกเก่าๆ สัญญาเก่าๆ เดิมๆ คิดถึงของใหม่มันคิดบ่ได้ดอก มีแต่จะคิดถึงของเก่าเท่านั้นแหละ มันจั่งปรุงไปทางหน้า ถ้าหากเมื่อไหร่เราคิดถึงอดีต อนาคตแห่งภพชาติก็เกิดแล้วเด้ นั่น ปรุงไป นึกไป คิดไป อยากเป็นจั่งซั้น อยากได้จั่งซี้ก็แม่นบ่ล่ะ นั่นแหล้ว มื้อหนึ่งๆ น่ะคิดว่าเจ้าของเป็นสัตว์จักชนิด ไม่รู้ บ่รู้โต นั่นแหละ เป็นเทวดาก็นึกถึงการให้ทานมั่ง บทสวดมนต์มั่ง นึกถึงพระพุทธเจ้ามั่ง นึกถึงพระอริยสงฆ์องค์ใดองค์หนึ่งที่เราเคารพนับถือมั่ง แล้วก็เกิดจิตใจมันสงบแน่ มันก็ออกมาจากคำว่าหิริโอตตัปปะพอแฮงตั๊ว มันยังกุศลให้เกิดในจิตพอแฮงเนาะ แต่ว่าในมื้อหนึ่งๆ นั่น แต่ละคนระลึกเบิ่งตัวเองเลยเด้อ ระหว่างเฮาคิดถึงสิ่งที่มันเฮ็ดให้ความสงบเย็นใจได้โดยบุญเนี่ย กับคิดถึงสิ่งใดที่ร้อนกังวลใจโดยบาป อันใดมากกว่ากัน ความคิดของเฮาสร้างภพสร้างชาติเด้อ มีอารมณ์ไปพร้อมกัน คิดถึงบ้านเดี๋ยวนี้ เห็นบ้านเดี๋ยวนี้ นึกปรุงแต่งต่อไป อยากปรับปรุงจั่งซั้นจั่งซี้ นั่นแหละเริ่มเป็นเปรตแล้ว บ่พอใจ นั่นแหละสัตว์นรกแล้ว แม่นบ่ซั้น หลายอย่างอยู่เด้ อันเร็วๆ จั่งซี้ แต่ว่าคนบ่เคยคิดถึงตรงนี้หรอก ในสิ่งที่ตัวเองเป็น ว่ามันบ่ยอมรับความจริง มันบ่ยอมรับ บ่ได้เห็นความจริง ว่าเจ้าของคิด ว่าเจ้าของมีอารมณ์นะ คนที่ได้ฟัง ได้รับการฟังธรรมเท่านั้น จั่งสิสามารถเปรียบเทียบแยกแยะตามความเป็นจริงได้ ตะกี้เฮาบ่ได้รู้จักหยัง ตั้งแต่เฮาบ่ได้ฟังธรรม ตื่น ตั้งแต่น้อยจนใหญ่ จนว่าได้เมียได้ลูกพู้นล่ะ ก็ยังบ่ได้คิดพ้ออยู่เด้ว่าเจ้าของจะสิเกิดตายเป็นหยังเนาะ มีแต่ตื่นขึ้น มีแต่ขี้หาเงิน อยากได้ อยากดำ อยากร่ำ อยากรวยอย่างเดียวเนาะ เห็นบ่ แท็กซี่ มึงเคยคิดสิไปนิพพานจักเทื่ออยู่บ่ แต่มึงเกิดมาพุ้น บ่มี จักเป็นจั่งใด พ่อกับแม่ก็บ่สอนจักเทื่อเด้เรื่องนิพพานเนาะ ใหญ่ขึ้นพา อันใหญ่ขึ้นไปเป็นพระอรหันต์ให้แม่ได้เด้อหล่านี่ บ่มีผู้ใดว่าเด้เนาะ ไปนิพพานเด้อลูก เป็นที่พึ่งของหมู่สัตว์นี่เด้อ นี่บ่มี เห็นบ่พุ้น เขาได้เป็นเจ้าเป็นนายโลด เห็นว่าเขาร่ำเขารวยเนี่ย เบิ่งเถอะนะ มึงมานอนตายขี้คร้านอยู่นี่บ่ ว่าเด้เนาะ อีหลีนี่แหละ ถ้าจั่งหนึ่งก็ว่าไปเอาผัวฝรั่งพุ้น ว่าเด้ อีใดดำๆ แน่ ไปเอาผัวนิโกพุ้นก็คือบ่ว่าเนาะ ไปเอาผัวเขมรนี่เด้อหล่าก็บ่ว่า แม่นบ่ ผีบ้าจั่งซั้นแหล้ว มันแต่ความทรงจำเก่าๆ จั่งซั้น เห็นเขาได้ผัวฝรั่งมา มีเงินมีทองมา ก็คิดว่าสิสุขสบาย แล้วจั่งซั้นแหล้ว อยากได้ อยากดี อยากร่ำ อยากรวยนั่นน่ะ เปรตเบิดนั่นแหละ ความคิดที่อยากรวยนั่น เปรตเบิดนั่นแหละ สรุปไว้ตรงเปรต แต่ว่าในขณะที่หา ในขณะที่ก่อเกิดอารมณ์ บางทีก็ไปกระทบกระทั่งกัน ด่ากัน บ่พอใจกัน นรกล่ะ เนี่ย ระหว่างเปรตกับนรกนี่ เฮ้ย เนี่ย ตำคือหยังนี่ แต่หวงสิ่งหวงของนั่นนี่ก็เปรตอยู่ แต่ถ้าพอใจภูมิใจ เว้าอ้างยศถาบรรดาศักดิ์ เว้าอ้างเฮือนเจ้าของ เว้าอ้างทรัพย์สมบัติเจ้าของ อวดไฮ่อวดนา อวดลูกอวดหลาน นั่นแหละเดรัจฉาน จักว่าล่ะ นั่นแหละจิตเดรัจฉานจั่งซั้น เวลาคนสิเว้าถึงนาเจ้าของเอง หรือสวนยางเจ้าของเอง ป่าอ้อยเจ้าของเอง มันสินึกภาพมาเด้ ก็ภาพที่ทรงจำอยู่แล้วนั่นแหละ ถ้าสิเปรียบเทียบแล้วเหมือนดังกับว่าเปิดอัลบั้มรูปเบิ่งโลด มันอยู่ในความจำ ความตาเห็นอยู่นี่ เห็นบ่ล่ะ โอ้ย งามจังซั่นจังซี่ เว้า ยิ่งมีคนมาถามเนี่ย บุ้ย มันขึ้นเอิก มีคนมาถาม เจ้าใส่ปุ๋ยอีหยัง มางามบักแต่อ้อยเจ้าเนี่ย เอ้ย หังยิ้มหังหัวไปละบาดนี้ ใจขาดตายตอนนั้น นั่นแหละเดรัจฉาน เข้าใจบ่ล่ะ เป็นเพลี้ยอ้อย จิตมันมีหม่องติดนี่ จักว่านั่น ความคิดมันไปแล้วนั่น มันไปติดอยู่ในป่าอ้อยแล้วนั่น จักสิเป็นเพลี้ยอ้อย หรือสิเป็นแมงมุมเด้อยู่หั่น เพลี้ยอ้อยก็ได้ แมงมุมก็ได้ ไส้เดือนก็ได้ มีแต่สารพัดสัตว์อยู่นั่น เป็นไฮ่ในเปลือกอ้อยนั่นแหละ สังเกตบ่บุแล้วพวกนี้ เนาะ ไฮ่ในเปลือกอ้อยมีทุกลำ ทุกต้น แมงมุมก็ตาม เพลี้ยอ้อยพวกนั้น สัตว์เบิดนั่นแหละ นั่นแหละ อย่าจำกัดชนิด ถ้าเขาว่าไอ้สัตว์ก็ยิ้มใส่เขาโลด กูยังมีสิทธิ์เลือกโลด ถ้าเขาว่าไอ้เหี้ยเนี่ย เห็นบ่ล่ะ เขาจำกัดไว้แล้วเด้นั่น โอ้ย เป็นตาเหี้ยเนี่ยนะกูนั่นนะ เป็นแล่นแน่ก็บ่ได้ แต่เขาว่าไอ้หมาจังซี่ โอ้ย ก็จำกัดเป็นตาหมา ไอ้ควายจังซี่ก็จำกัดอีกเนาะ ถ้าไอ้สัตว์นี่ ยังพอได้เลือก ห่าลางเทื่อก็เป็นนกเป็นหยังไป มันพอได้บินไปอยู่เด้ นั่นแหละ คิดเบิ่งดีๆ เด้อ แล้วเอาไปเทียบเบิ่ง แต่ละมื้อความคิดของเฮา สัญญา ความคิดของเฮาคิดถึงเรื่องใดเรื่องใด แล้วเฮาคิดนึกปรุงแต่งไป อยากให้มันเป็นแบบใด แล้วก็สังเกตอารมณ์ เดี๋ยวก็พอใจมั่ง บ่พอใจมั่ง เนี่ย อารมณ์พอใจทางโลก อารมณ์พอใจทางมี ป่าอ้อยงาม สวนงาม อารมณ์พอใจทางเฮือนงาม อารมณ์พอใจทางได้รถงาม เดรัจฉาน เข้าใจบ่นี่ อารมณ์บัดนี้ คิดอยากได้รถแบบนี้ แบบนี้ อยากได้บ้านแบบนี้ เนี่ย อารมณ์ทางนี้ ความรู้สึกแบบนี้ เปรต นะ คิดไปถึงคนที่บ่พอใจนี่ อารมณ์ความรู้สึกนี่ นรก นั่น เบิ่งเด้อ แต่ละมื้อแต่ละเว็น คิดตามความเป็นจริงโลด จริงกับของเองนี่ แม่นบ่จริงผู้อื่นเด้ แต่ละมื้อแต่ละเว็นที่ตื่นขึ้นปั๊บนี่ไปโลดแล้ว กำหนดตอนตื่นขึ้นโลด เพราะว่ามันหาต้นหาปลายบ่ได้ เฮาก็เลยมากำหนดเอาหม่องนี้เอา เข้าใจบ่ล่ะ เพราะว่ามันวัฏฏะ วัฏฏะวน แต่ว่าวน หาต้นบ่ได้ หาปลายบ่มี มันเป็นวงกลม จักอยู่ไสเป็นต้น จักอยู่ไสเป็นปลาย ก็เลยดักใส่หม่องนี้โลด ตั้งแต่ตื่นขึ้น ปึ๊บ ขึ้นไปหม่องทำงานล่ะ หาเงินล่ะเนาะ ผู้ปลูกอ้อย ปลูกสวนอิหยังก็แล้ว ก็พุ้นไปพุ้นล่ะเด้ มันก็คิดไว้แต่กลางคืนซ้ำแหม ก่อนสิหลับพุ้นน่ะ คิดไว้ ปรุงไป ฝันเด้บัดนี้ ฝันไป นั่นแหละ จิตขณะฝันมันอยู่ไส ก็อยู่ตอนมันสุดท้าย ที่จิตขณะนอนหลับอยู่ที่ไหน อยู่สุดท้ายตอนพวกเจ้าคิดนั่น เข้าใจบ่ล่ะ พวกเจ้าคิดจบลงหม่องใด มันบ่สังเกตเจ้าของดอก กุกกัก กุกกัก พลิกไปพลิกมา เดี๋ยวก็สูนให้อีนั่น บักห่านี่ ผู้นั้นเว้าความนั้น ผู้นี้เว้าความนี้ เฮ้ย อยู่ผู้เดียวนั่นแหละเนาะ ปึ้งอยู่ผู้เดียวนั่นแหละ มันลากันลอยหลับไปบัดนี้ บ่ฮู้เมื่อ แล้วก็ฝันไปตะพึดตะพือ บางคนก็ฝันถืกหมาไล่ บางคนก็ฝันลอยไปตามอากาศ มีควัน มีอิหยัง เขาเดี๋ยวก็ผีมาไล่อีก ฟ้าวว่าสิลอยไวๆ เนาะ ช้าลง ช้าลงกว่าเก่าอีก เหงื่อสัตว์ออก ตายตอนนั้นก็ไปหั่นแล้ว นรก ไม่จักบอก จิตขณะนอนหลับอยู่ที่ไหน นั่น หรือเฮาสิบอกแต่ต้นขั้วให้ พวกเจ้าคิดสุดลงหม่องใด ขณะจิตสุดท้ายพวกเจ้า ขณะความคิดสุดท้ายของพวกเจ้าคิดถึงเรื่องใด พวกเจ้าสิแซ่อยู่หั่นแหละ จักบ่ล่ะ เฮาบ่ได้ไปฮู้จิตของไผดอก แต่เฮาฮู้กับของเฮาเองนี่แหละ เฮาก็เลยยกตัวอย่างว่า ขณะจิตสุดท้ายในขณะที่สิหลับนี่มันอยู่ไส เด้ ของเฮามันอยู่ในลมหายใจเด้ ตั้งแต่ฝึก ตอนนี้จักอยู่ไสคือกัน บ่เกี่ยวกับลมอีก บ่เกี่ยวกับหยังอีก แล้วแต่มึงสิหลับโลด แ แล้วคราวเดียวหนึ่ง คราวเดียวหลับโลด จักมันอีหยังดอก แล้วก็บ่ค่อยฝันพร้อม ฝันอยู่ มันบ่ค่อยฝัน ปีหนึ่งนี่ฝันจักเทื่อสองเทื่ออยู่ดอก บ่ได้คือตาสินเด้ ฝันซุมื้อ ฝันทุกรอบอีกต่างหาก เนาะ ตาสิน ฝันตลอด นั่นแหละ ก็ฝึกตัว เลย จิตสุดท้ายขณะนอนหลับ มันอยู่ไส มันอยู่ที่ใด ผู้ใดคิดถึงเรื่องใด นั่นแหละ พวกเจ้าเฝ้าระวังดีๆ หาคิดแต่ความอยากได้นั่น อยากเป็นนี่หลาย คนที่ฟังเขานั่น จั่งสิค่อยเปรียบค่อยเทียบพิจารณาได้ คนที่บ่ฟังมันบ่รู้จักหยังดอก บ่จำเป็นต้องไปอธิบายอิหยังให้มากมายดอกเนาะ มันบ่ธรรมดาเด้ ขนาดมาฟังอยู่ซุมื้อซุมื้อก็ยังเห่ากันอยู่ กัดกันอยู่เนาะ แม่นว่าซั่น มีแต่อยากผู้เป็นโตใหญ่ๆ หมาเด้ จักว่า ธรรมดาบ่ จักแม่นอิหยัง ง่วงง่าก็กล้ากัดอยู่ โอ้ย บ่จักบ่ สิพากันตายลงนรก ขนาดมาอยู่นำกันว่าแต่ของมาปฏิบัติธรรมอยู่ ก็ยังกัดกันอยู่ พวกผู้หญิงล่ะกัดดุเนาะ พวกตัวแม่ โตเถิกบ่ค่อยกัดปานใด มีแต่ห้ามไว้ แต่ว่าก็สูนใส่เขาอยู่เด้ ลางเทื่อพวกโตเถิกก็เลยเนาะ อุ้ย กูรำคาญเด้ เดี๋ยวนี้ไปเถียงกันของอื่นนะ สูเขาว่าเด้ นั่น จั่งซั้นแหล้ว นะบอก ขนาดเฮาแนะนำเรื่องของจิต เรื่องของความคิดคักๆ เลยนี่ เอาโตมันเลยเด้นี่ เอาโตสินิพพานหรือบ่นิพพาน หรือสิไปนรกสวรรค์แนวใด เอาโตมันคักๆ นี่เด้นี่ เฮาเน้นเรื่องหลักจิตหลักคิดไว้เลยเด้นี่ บ่แม่นส่ำหนึ่งเด้ แต่ละมื้อแต่ละเว็นนะ ปานยังพากันส่งอยากชนะอยู่ อิจฉากันก็แม่น อวดว่าเจ้าของเก่ง เจ้าของรู้กว่าก็แม่นเด้ เนาะ ถ้าผู้หนึ่งเฮ็ด เบิ่งหนึ่งบ่เฮ็ด มันก็จักอ้างโลด โอ้ย ก็ยังว่ามาสละออก บ่แม่นมาเอา สละความเห็นนี่แหละ ความเห็นว่ากูดีก็ว่า ความเห็นว่ากูเก่งก็ว่า สละความคิดเห็นตัวนี้ ความคิดเห็นว่ากูมาดี กูมาทำดี แล้วก็ดี ดีแล้วนั่นละ พิจารณาเอาเองตัว วางความเห็นอันใดอันหนึ่งบ่ได้ ทั้งดีและเลว มันไปเกิดนำเลวดีนั่นแหละ จักบ่ล่ะ มันนะ จั่งว่าคิดเบิ่งดีๆ เอาแต่ละคน จิตอยู่จั่งใดขณะนอนหลับ จั่งซี้ มันก็มีคำถามมาแล้วแหละ เลยตอบซ้ำอีกทีหนึ่ง พวกเจ้าสิสังเกตบ่ล่ะ ความคิดเจ้าของ เวลาพวกเจ้าสิหลับ มันหลับตอนใด แล้วมันหลับกับการไปคิดถึงหยัง แต่ว่าคนที่ถามเรื่องนี้ก็คือคนที่มีภาวนาแล้ว ถ้าคนบ่ภาวนาเนี่ย ก็ฟังบางสันละหัวไปซื่อๆ แหละ แต่ว่านั่นด่าคนแล้วอีก หัวได้บัดนี้ นั่นด่าคนอีกแล้ว นั่นอีห่าแล้ว ผีอีกแล้ว ปอบอีกแล้ว โคตรพ่อโคตรแม่ เสียเบิดแล้ว มันจะไปหั่นเด้ มันบ่ได้ไปจับเอาสอนมันเองเด้ มันจับเอาไว้ ถ้าทำลายเจ้าของเอง บ่ทำลายเฮาดอก ทำลายเฮาบ่ได้ดอก คนที่ทำลายเฮาได้คือตัวเฮาเอง บ่มีผู้ใดทำลายเฮาได้ นอกจากตัวเอง นั่นแหละ จึงบอกว่าสัจจะ หรือความซื่อสัตย์กับตัวเอง เจ้าสิฉลาดปานใดก็ช่าง แต่ถ้าบ่มีสัจจะ บ่มีความซื่อสัตย์ ทั้งต่อตนเองและบุคคลผู้อื่น ความฉลาดนั่นแหละ สิกลับมาทำลายเจ้าของเองเด้อ เข้าใจบ่ล่ะ บ่มีความจริงใจกับไผเด้อ แล้วเฮาเน้นความจริง เน้นสัจจะ ธรรมะเจดีย์ เอาธรรมเป็นใหญ่ เอาธรรมเป็นที่ตั้ง บ่คลาดเคลื่อนออกจากธรรม แม้นตายก็มันตาย ก็มันตายอยู่แล้วแม่นเนาะ ถึงจะตายก็ตายอย่างผู้มีความเพียร ตายอย่างผู้มีความตรง ซื่อสัตย์ต่อธรรมเองนั่นแหละ จั่งซั้น ให้ทุกคนเฝ้าสังเกตความคิดเจ้าของ จิตสุดท้ายบาดสิหลับอยู่ไส บางคนตายตอนหลับ มันไปคิดอีหยังเด้อ ดีๆ เด้อ ถ้าคิดถึงลม ใช้ได้ อันนั้นมีทางไปที่ดีก็แล้วกัน แต่คนฝึกหัดภาวนาก็รู้ความหมายแห่งธรรมะ รู้คุณพุทธธรรมสงฆ์พอให้สมควรแล้วแหละ จั่งมาภาวนาได้ จักว่าล่ะ เพียงแต่ว่าควบคุม สิควบคุมได้ขนาดใดเท่านั้น ขึ้นอยู่กับความเพียรพยายามของผู้นั้น สติผู้นั้น คนฟังได้จั่งเข้าใจดอก หลายคนก็หลับไปในลมหายใจล่ะ ถ้ามันตายมันก็ไปเลยล่ะ จักว่าล่ะ เพราะว่าเรื่องของความรู้นี่ ความรู้ทั้งหลายเป็นความรู้ปรุงแต่ง ความรู้สังขาร เป็นแนวเป็นทาง เรื่องความจริงจริงๆ คือต้องละความรู้ เข้าใจบ่ล่ะ ละสิ่งที่จดจำมาเด้ ความรู้อันเป็นยอดสาเหตุแห่งความเกิดทั้งหลายก็คืออวิชชาเป็นปัจจัยบังเกิดสังขาร เฮาฟังแล้ว เฮาใช้เหตุผลตรรกะต่างๆ สรุปลงเป็นจริงตามเพิ่นว่า แม่นบ่ ความรู้เรื่องความดับ ดับทุกข์ คือการบ่กลับมาเกิดอีก อวิชชาตเววะ อเสสะวิราคะนิโรธาเนี่ย อ๋อ เนี่ย ความจริงมันถูกเปิดเผยแล้ว นี่ก็เป็นความรู้หนึ่งเด้ โอ้ เพิ่นว่าหยุดคิด แม่นว่าซั่น อวิชชายะตเววะ อเสสะวิราคะนิโรโธ สังขาระนิโรธา หยุดคิดเด้ บัดนี้ สังขาระนิโรธานี่ หยุดคิดปรุงแต่ง เมื่อหยุดคิดปรุงแต่งแล้ว วิญญาณก็ดับ แม่นบ่ซั่น แน่ บ่มีความรู้สึกไปรองรับอันอื่นอีกแล้วนั่น สังขาระนิโรธา วิญญาณนิโรโธ วิญญาณนิโรธา เห็นบ่ นามรูปะนิโรโธ นามรูปะนิโรธา ย่อมดับต่อๆ สืบต่อกันไป เห็นบ่นี่ ชาติชรามรณะจะมีมาจากที่ไหนกันนะ ไล่ไปเบิ่งติล่ะ นี่เป็นความรู้อันเป็นสัญญาเด้ ก็เลยเอิ้นว่าพวกเฮาต้องละรู้ ละสัญญา เข้าใจบ่ล่ะ บ่ซั่นสิว่าสัญญาเวทยิตะนิโรธบ่ หังบ่ต่อคำว่าสมาบัติ สมาบัติพวกได้ฌาน และต้องละรู้ ต้องละความเห็นอีก เข้าใจบ่ล่ะ ละรู้ก็ว่า ละความเห็นก็ว่า ละจริงๆ น่ะมันบ่ได้คิดหยังเด้ บ่ได้มีสัญญาเข้ามาปะปนเลยเด้ คือบ่นึกบ่ปรุงแต่งเด้ คนเฮาคิดนึกปรุงแต่งก็ปรุงแต่งเพราะว่าเอาสัญญานั่นแหละมาคิดนึกปรุงแต่งแม่นบ่ เอาเรื่องเก่าๆ เอาความจดจำแต่เก่าเด้มาคิดนึกปรุงแต่งได้ ถ้าบ่คิดนึกปรุงแต่งมันเกิดบ่ได้ดอก นั่นแหล้ว นี่เลยเอิ้นว่า ความรู้ทั้งหลายนั่นล้วนแต่เป็นความรู้สังขาร ความรู้เป็นความปรุงความแต่ง ความรู้อันนี้ปรุงแต่งให้เกิด ความรู้นี่ปรุงแต่งให้ดับ รู้แล้วทางเกิดทางดับ เข้าใจบ่ล่ะ รู้แล้ว แต่ว่าสิเฮ็ดได้ส่ำใดนี่ นี่คือความจริงต่างหากว่านี่ เพิ่นก็เลยให้ลองอยู่ในลมหายใจนั่นแหละ ถ้าเฮาตายในลมหายใจในขณะหลับได้ โอ้ย นั่นแหละคือยอดปรารถนาเนาะ มันบ่มาเจ็บมาปวดเด้ ตายไปเลยในลมหายใจแหม จั่งซี้มึงนอนหลับในลมหายใจบ่ล่ะ หรือหลับนำอีอ้วนพุ้น มึงไปเกิดเป็นขี้กะตืกมันนะแม่เนาะ เกิดเป็นแบคทีเรีย สัตว์เด้ล่ะ รู้จักบ่ล่ะนะ สัตว์ที่อาศัยในร่างกายคนมันมีประมาณบ่ได้คือกันเด้ อย่าคิดว่าบ่มีเด้อ พยาธิมีจักชนิด 12 มึงก็จำเอานำกูนี่แหละ จั่งซั่นแหล้ว เลยพยาธิไปอีกก็เป็นแบคทีเรียบาดนี้ อิหยังเฮ็ดให้อันพวกเฮาเน่าเฮาเหม็นทางในได้ซั่น แบคทีเรียแม่นบ่ ก็นั่นแหล้ว คิดว่ามันบ่มีติบาด สัตว์ อยู่ในขี้หู อยู่ในดัง มันมีเบิดตั๊ว อันใดมันเหม็นได้ก็พวกนี้ตั๊วเฮ็ดแหม สัตว์เด่น ก็เป็นโลกอีกโลกหนึ่งของสัตว์เหล่านั้นเหมือนกัน เหมือนกันหลงอยู่ในโลกอันนี้คือกันเด้ คือเฮาหลงอยู่ในโลกลาภยศสุขสรรเสริญนี่เด้ นี่เฮาก็หลง เห็นบ่นี่ จั่งซั่นแหล้ว จึงว่าแต่ละคนเด้อ พยายามควบคุมความคิด แต่เอาความคิดควบคุมความคิดก็เป็นระดับความคิด อยากว่าล่ะ เป็นระดับบอกแนวทาง รู้แนวทาง เด้อ ความคิดจริงๆ มันสิเอาหยุดความคิด มันหยุดบ่ได้ แต่ก็อาศัยความคิด คิดอยู่ในลมหายใจ อยู่กับลมนั่นแหละ ลมบ่มีรูปร่างตัวตนดอก อาศัยความรู้สึกกับที่ ที่ว่ามันเข้าอยู่ในโพรงจมูกเฮาเอง เข้าออก เข้าออก นั่นแหละ หลับก็หลับในหั่น แต่ตายไปเลยเด้ นี่แหละจั่งบอกว่า ฝึกไว้เถอะ โดยบ่ต้องไปคาดหวังว่าเฮาสิบรรลุหยังดอก ผู้ใดก็อยากได้อรหันต์เบิดนั่นแหละ แต่ว่าให้วางความเป็นอรหันต์ไว้ก่อน แต่ให้อยู่ในปัจจุบัน ปัจจุบันคือรู้ลมเข้าออก หนึ่ง คนเฮาบัดสิตายมันก็กลับมาลมเบิดนั่นแหละ แต่ว่าเพิ่นให้หาเครื่องอยู่ โดยการอาศัยปีติเป็นเครื่องอยู่ เอาปีตินั่นแหละเป็นอาหารใจ เอาปีตินั่นแหละเป็นวิหารธรรม เป็นเครื่องอยู่ ก็ว่าเป็นเรือนแห่งใจ เป็นความรู้สึกตัวก็ว่า เฮาใช้หลักสติปัฏฐานสี่อยู่แล้วเนาะ สิทรงฌานเก่งหรือบ่เก่งได้มากมายเพียงใดก็ซ่าง บัดสิตายก็มาลมคือเก่าเด้อ จื่อไว้เด้อ ตายไปกับลมนั่นแหละ แล้วก็ แต่ว่านั้นให้เป็นเครื่องอยู่ มันสิมีสองแบบ ความสงบพักจิต คือการอยู่กับอาการปีติ โดยบ่คิดบ่นึก แต่มันมีกำลังของมัน มันสิคิดนึกไปพร้อม เข้าใจว่านี่ สมถะกับวิปัสสนา มันจะสิตีคู่กันได้ ทีแรกเฮาบ่ทันได้ตั้งมั่น เฮาบ่ทันได้มั่นคง เฮาก็เลยต้องหาจุด ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งจิต เข้าใจบ่นี่ ก็เลยเอาตัวความรู้สึกที่อุณาโลมนั่นแหละเป็นฐานที่ตั้งแห่งจิต อย่าออกจากฐาน ถ้ามันมั่นคงดีแล้ว บัดนี้ มันจั่งสิค่อยเห็นความคิดไปเรื่อยดอก ตอนแรกอย่าพึ่งว่าเป็นวิปัสสนาเสนออีหยัง เอาตรงนี้ให้มันเข้าใจดีซะก่อน นั่นแหละ เข้ามาพักจิตก่อน แล้วมันก็ออกไปคิด ก็เข้ามาใหม่ คำว่าเข้าก็คือคิดเข้ามาอยู่ให้มันอยู่จุดเดียวนั่นแหละ ต่อมาเข้าใจดีแล้ว ย่างไปธรรมดาโดยบ่ได้มีคำภาวนา โดยบ่ได้จับลม ย่างไปนำถนนหนทางหรือขับรถ มันก็หน่วงหน่วงนึบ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 ขึ้น แต่ก็มีความรู้สึกตัวอยู่นี่ บัดนี้ความคิดมันไป บ่ต้องห้ามมัน เข้าใจบ่ล่ะ ถ้ามันหาย ความรู้สึกหายจากฐานที่ตั้งแห่งจิตตัวนี้เมื่อไหร่ อ๋อ เมื่อกี้มันคิดถึงผู้นั้น มันไปใส่อารมณ์กับผู้อื่นแล้ว ดึงกลับมาใหม่ นี่แหละ เลยเอิ้นว่าฝึกไปพร้อมๆ กันนั่นแหละ มันบอกบ่ถูกดอก อันแต่สิบอกเอารวบรัดเลย ถ้าคนผู้นั้นบ่ทันได้เป็น บ่ทันเข้าใจดอก ถ้าคนผู้นั้นเป็นแล้ว เข้าใจเอง ทีแรกให้คุมมันอยู่ซะก่อน เอิ้นว่าเข้าที่พักจิตซะก่อน อย่าเพิ่งคิดนะ เอิ้นว่าพักจิต เอิ้นว่าสมถะภาวนา ถ้าตัวนี้เข้มแข็งดีแล้วเนี่ย ปล่อยมันคิดโลด เข้าใจบ่นี่ ตัวนี้ตั้งมั่นแล้ว เว้ากับหมู่ก็เป็นนี่แหม เอิ้นว่าเริ่มตั้งมั่นแล้ว หรือตั้งมั่นแล้ว เวลาเฮาคุยกับผู้นั้นผู้นี้ก็เป็น สวดมนต์ก็เป็น เข้าใจบ่นี่ ตอนทำวัตรนี่เป็นบ่ เพิ่นจับได้อยู่แม่นบ่ นั่นแหละ ก็ฝึกไปจั่งซั้น ตอนสวดมนต์ก็เป็น ขับรถก็เป็น บาดนี้ สวดมนต์ก็เป็น แล้วจั่งค่อยๆ สังเกต ถ้าความคิดไป แต่ว่าความรู้สึกนี่ยังอยู่ ปล่อยเลย อย่าคุม บาดนี้ แล้วจั่งว่าอย่าเพิ่งลัดขั้นตอนเด้อ สิบอกแต่ละคน ลมหายใจนี่กับอุณาโลมนี่ ให้มันคล่องซะก่อน แล้วมันปล่อยลมเอาเอง หมายถึงว่ามันบ่ได้คิดถึงลม แล้วความรู้สึกตัวนี้ขึ้นเอาเอง ถ้าความรู้สึกตัวนี้ขึ้นเอาเอง ถ้าตัวนี้หาย รีบกลับมาลมซะก่อน แต่ความรู้สึกนี่ขึ้นคือเก่า ความรู้สึกนิ่มนวลอยู่กลางคิ้วกลางหน้าผากเฮาเนี่ย คุมไปเรื่อย คุมไปเรื่อย จนกว่าว่าย่างไปดีๆ ก็เป็น ย่างไปดีๆ ก็หน่วงๆ ขึ้น แม่นบ่ ขับรถก็หน่วงๆ ขึ้น แม่นบ่ สวดมนต์อยู่ก็ขึ้น ก็รู้สึกได้ คุยกับหมู่ก็รู้สึกได้ นี่ บาดนี้ บ่ต้องคุมเด้อบาดนี้ ตราบใดที่ความรู้สึกยังอยู่ ความคิดไปต่างหาก ไปเลย บ่ต้องคุม บาดนี้เลยสิว่า บางทีมันก็อยู่ได้เป็นชั่วโมงนะ เนี่ย มันอยู่ได้เป็นชั่วโมงตัวนี้ ถ้าตัวนี้หายไปไหล แสดงว่าเผลอไปกับความคิด เข้าใจบ่นี่ บาดนี้ก็ดึงกลับมาใหม่ บาดนี้อยู่ได้ 2 ชั่วโมง 3 ชั่วโมง 4 ชั่วโมง จนถึงเต็มที่ได้ นี่ เรื่องมันต่อเนื่อง ก็ถ้ามันขาดการต่อเนื่องนั่นแหละ ที่มันบ่ต่อเนื่องก็เพราะขาดสติ ขาดตัวนึกเข้ามานี่นะ เฝ้าสังเกตจิตตัวเองบ่ทัน เลยจึงให้ฝึกแบบนี้ ฟังเบิ่งก็เป็นตางงอยู่เด้ แต่เฮาเองเป็นผู้เว้าก็ยังงงแหม กูสิเรียงลำดับจั่งใดน้อ เขาจั่งสิเข้าใจ ก็เลยงง ในตัวเฮาเองเฮาบ่งงแหล้ว แต่เฮาคำเว้านี่นะ ย้านผู้อื่นบ่เข้าใจนี่นะ ตัวเฮาบ่งงแล้ว เฮาบ่ได้จับหยังอีกล่ะ ลมหายใจก็บ่อยู่ บ่สนใจในตัวอื่นแล้ว มีแต่ว่าอันนี้ควร อันนี้บ่ควรซื่อๆ อันนี้เป็นประโยชน์ต่อคนหมู่มาก เป็นประโยชน์โดยกุศล บ่เบียดเบียนทำลายไผซื่อๆ เด้ เฮ็ดซื่อๆ เด้บาดนี้ บ่ได้มานั่งจับลมกับไผหรอก นั่นแหละ แต่ว่าบาดสินอนมันก็เข้ามาเอาเองอยู่เด้ล่ะ มันเตรียมตัวตาย จักบ่ล่ะ บาดสินอนมันก็เข้ามาเอาเอง รับลมเข้า รับลมออกมันก็ฮู้จักเด้ล่ะ ตื่นลมออกแล้วลมเข้ามันก็ฮู้จัก นอนหลับอยู่มันก็ฮู้จักเด้บาดนี้ มันฮู้จักฮอดนอนหลับ ว่าหายใจแบบใด นั่นแหละ มันฮู้จักเองของมันดอก หลอดลมอักเสบก็ฮอกๆ มันก็ยังฮู้จัก มันก็พลิกคิงเอาเอง ตัวรู้มันก็บอกให้พลิกคิงเอาเองเด้ ธรรมดาบ่ จั่งซั้นแล้ว หนาวมันก็ยังเอาอันมือไปเปิดไปปิดพัดลมเอาเองได้ ธรรมดาว่าหนาวร้อนก็ดี เปิดได้ปิดได้ มันก็แปลกอยู่เด้ล่ะ เนาะ ผู้ใดเป็นแล้วก็สิฮู้จักนะ ผู้ทันได้เป็นก็คิดเอา คิดเอา คิดเท่าไหร่เท่าไหร่ก็ไม่รู้หรอก ต่อให้หยุดคิดนั่นแหละจึงจะรู้เด้อ แต่ก็ต้องอาศัยความคิด เบ้ย แต่งงคือหยังนี่ หรือคนบ่มีสมองคือตัดสินเนี่ย บ่รู้หยังแล้ว เฮาบ่ต้องไปคาดคะเนเอาผล เฮาบ่ไปคาดคะเนเอาหยัง ผู้อยู่ในเริ่มขั้นต้น ลมหายใจกับจุดอุณาโลมก็ให้จนชินพุ้นละ ชินในท่ายืนเดินนอนนั่ง เข้าใจบ่ล่ะ ต่อมาลมหายใจกับคำบริกรรมหรือความคิด บ่ได้นึกถึงลมเลย ลมมันหายไปแล้ว แต่ว่าความรู้สึกขึ้นเลยก็จับอยู่ในความรู้สึก หน่วงๆ อยู่หั่นแหละ เฮ็ดอยู่แค่นั้นแหละ บ่ต้องไปอีหยังอีกดอก มันสิเป็นเอาเอง ให้รู้เอาเองดอก เป็นไปเรื่อยๆ ดอก จั่งมาฟังเอาคำตอบนี่ แต่ละมื้อ แต่ละมื้อนี่ เน้นย้ำอยู่ในนี่อยู่แล้วนะ อันอื่นๆ ยังว่าก็เป็นเครื่องประกอบ ภาวนาก็เป็นเรื่องจิตอยู่แล้ว อย่างอื่นก็มีประกอบนำ ทานก็ให้มีเด้ คือเฮาบ่ได้สุด คืออยู่ระหว่างกลางๆ บ่ได้สุดโต่งทั้งเบิดเด้อ สมาธิพักจิตกับวิปัสสนามั่ง จั่งซี้แหม เอิ้นว่าสมถะภาวนากับวิปัสสนาภาวนาเนี่ย มันก็ตีคู่กันไปเอง แต่ว่าภาวนาเป็นบุญใหญ่ ถ้ามันก็บ่ใหญ่หรอก มันต้องเป็นความที่เป็นมัชฌิมา เป็นอิหยังที่ต้องพึ่งพาอาศัยกัน เป็นของกลางๆ เด้ ทานก็ให้มีเด้ แม่นบ่ท่าน มันนี่คือหลวงพ่ออันหยังจักชื่ออะไร ลืมชื่อไปแล้วล่ะ พระอรหันต์อันบ่ได้กินข้าวนั่น โดยบุพกรรมของเพิ่นเองดอก ที่จริงทานของเพิ่นก็เต็มมาแล้วล่ะ บารมี 10 มันก็เต็มมาทั้งเบิดนั่นแหละ แต่ว่าโดยบุพกรรมไปห้ามเขาบ่ให้ทานกับพระปัจเจก เลยเกิดมาเป็นลูกขอทาน ตั้งแต่แม่บ่ทันได้ท้องก็ขอทานพอได้กินอยู่ พอแต่ท้องมาแล้วก็จุติเข้ามาใส่ในครรภ์แล้ว ขอทานหม่องใดก็บ่ค่อยได้กิน เนาะ ธรรมดาบ่ บ่ค่อยได้ มาจุติในครรภ์มารดา ออกมาแล้วที่พอเท่าใดเท่าหนึ่งก็ถิ่มก็โปะให้หนีปะเลย จั่งซั้นตั๊ว นั่นล่ะบุพกรรมของเพิ่นเอง จนมาระดับหนึ่งก็จนบวชนั่นแหละ บวชก็บ่มีผู้ใส่บาตรให้เด้ ธรรมดาว่า หังบ่ตาย อยากว่า อยู่กับความหิวนั่นแหละ หังบ่ตาย แม้กระทั่งบรรลุอรหันต์แล้ว ก็บ่ไปใส่ ก็บ่มีไผให้อีก บางมื้อให้ย่างออกหน้าพระสารีบุตร อยากว่าล่ะ พระสารีบุตรเดินออกหน้า เขาก็ใส่พระสารีบุตร บ่ได้ บาง พระสารีบุตรมาอยู่ทางหลัง บางนี่ให้เพิ่นย่างออกหน้า เขาก็บ่ใส่เพิ่น เขามาใส่พระสารีบุตร แน่ จั่งซั้นแหล้ว นั่นแหละ เดี๋ยวคนที่ว่าอิหยังอะ พวกว่าเอาเณรนำหน้านะ พระสารีบุตรเพิ่นก็ยังเอาลูกศิษย์นำหน้าเนาะ จั่งซั่นล่ะเว้ย ซ่างมันเว้า มันบ่จักแม่งหยังดอก โคตรพ่อโคตรแม่มันสิจักหยัง โคตรพ่อโคตรแม่มันพระอรหันต์ คือโคตรพ่อโคตรแม่กูเนาะ จั่งซั่นแหละ ด่าดีๆ เด้ นั่นด่าอีกแล้ว แต่หัวถืกใจคนเด้บัดนี้ นั่นแหละ จนมื้อสุดท้ายกินข้าวอิ่มจั่งตาย ตายในมื้อเดียว ตายกินข้าวอิ่มนั่นแหละ จั่งซั่นแหละ บุพกรรมเพิ่น พูดถึงว่าเฮาเฮ็ดอิหยังก็เฮ็ดเป็นกลางๆ อย่าสุดโต่ง ทานก็จะสิไปสุดโตสุดตนจนว่าบ่มีสิซื้ออยู่ซื้อกินเจ้าของเอง คือเฮาบอกคนทานนั่นแหละ สั่งสมไว้เด้อ ผู้ละบาท 2 บาท เนี่ย เฮาบ่ได้ว่าเอาหลายเด้ ล้านหนึ่งก็บ่ว่า ถ้าทานหลาย โดยที่เจ้าของเป็นคนบ่มี มันก็ทำให้ตัวเองลำบากตั๊ว บุญนี่บ่แม่นเอาเงินซื้อเอาเด้ บุญนี่คือความสละออกทางใจ เอิ้นว่าบุญอันเกิดจากการให้ทาน คือความสงบอันเกิดจากการให้ทานซะ ความสงบเย็นอันเกิดจากการให้ทาน ผู้ละบาท 2 บาท มันจั่งบ่เสียดาย มันจั่งบ่อ้างพร้อม แม่นบ่ล่ะ บ่แม่นแข่งกันเอาหน้าเอาตาเด้ อีนั่น 300 โอ้ กูต้องเอาชนะมัน กูเอา 500 บ่ได้ กูต้องเอา 600 จั่งซี้เด้ กลับมาเฮือนแล้วสูนเจ้าของอยู่ได้บัดนี้ ทั้งสูนอีนั่นนา ทั้งสูนเจ้าของ ทั้งบ่มีเงิน นั่นแหละ ถึงว่าถ้าสิทานผู้ละบาท 2 บาท พวกเจ้าค่อยๆ สละเอาตั๊ว สละจนชิน ชินทีละทานทีละบาท 2 บาท มันบ่อธิษฐานหยัง มันบ่ขอหยังพร้อม เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มันก็เกิดความเคยชินตั๊ว มันจั่งได้บุญแท้ๆ คือกันล่ะ เฮาก็สาดอาหาร เศษอาหาร เศษสาดลงไปในป่าก็ตาม เข้าไปตามที่สีก ที่กองจักเยื่อก็ซ่าง สัตว์มันได้กิน นั่นแหละได้บุญ มันบ่หวังผลในทาน นั่น ทานแบบนั้นจั่งเป็นบุญ จั่งเกิดความสงบเย็น ได้เอิ้นเป็นบุญ บ่กังวลกับความอยากได้ ดีมีเป็น บ่แม่นเอาเงินซื้อเอา ทานจากสละขาดออกจากความเห็นแก่ตัว ใช่ปะล่ะ มันยังมีความหวัง มันยังเป็นเจ้าของทาน มันยังเอาทานไปแลกสิ่งใดสิ่งหนึ่งนะ จั่งซั้น แล้วก็ทานอย่าไปจำกัด ว่าให้เพิ่นใช้นั่นใช้นี่เด้ จะมาบอกเลย ค่าน้ำค่าไฟใช้เป็นอยู่ดอก ค่าน้ำค่าไฟซอยอาจารย์ก่อน บ่ ทานมาโลด บ่ต้องมาจำกัดให้ใช้ อันนี้ค่ากระเบื้อง อันนี้ค่าอิฐค่าปูน ค่าหินค่าทราย ค่านั่นค่านี่ บ่ต้องค่า ให้มันเป็นประมาณบ่ได้แหม ให้มันเป็นประมาณค่าบ่ได้แหม บุญที่ประมาณค่าบ่ได้ โดยบ่ได้ไปจำกัด บ่ได้กำหนดนะ มันจะเป็นบุญญาฤทธิ์เองดอก คือเฮารวบรวมเงินกองไว้หลายๆ นั่นแหละ รวบรวมเงินกองไว้แล้วนี่ อยากได้รถซื้อรถ จักบ่ล่ะ อยากได้เรือซื้อเรือโลดแหม บ่แม่นอยากได้รถ อันนี้บ่แม่นเงินรถ จักว่านี่ เงินสังกะสี เงินหลังคา ก็ได้แต่หลังคา อย่าไปกำหนดแหม นั่นแหละ ว่าจะกำหนดในทานอันนั้นนี่ แล้วก็จะไปหวังผลในทาน ที่มีจิตผูกพันในผลในทาน ทานไปโลด แล้วก็จะเฮ็ดให้มันเกินโต เกินความจำเป็นเจ้าของเอง คือเฮาบอกนี่ เฮาบอกอีกซั่น ผู้ใดอยากสร้างถนนหนทาง เป็นการชำระหนี้แผ่นดิน คำว่าหนี้แผ่นดินมันก็มีหลายอย่าง โดยเฉพาะพวกข้าราชการเป็นร้อยล้านเปอร์เซ็นต์อยู่แล้ว ทุกคนเลย เนาะ มันกินเงินแผ่นดินเว้ย กินเงินหลวง คำว่าหลวงก็ คนทั้งหลายเนี่ย หลวงก็เลย หลวงหลาย แผ่นดินหลวงกับแผ่นดินพระเจ้าแผ่นดินนั่นแหละ แล้วก็มาบริหารเงินแผ่นดินจั่งซั้นจั่งซี้ แล้วเอิ้นว่ากินเงินหลวง กินเวลาหลวง อยากชำระหนี้แผ่นดินจั่งซี้ ก็ร่วมกันบริจาคมาผู้ละบาท 2 บาท พวกเจ้าสิได้มากได้น้อยเนี่ย ขึ้นอยู่กับการพวกเจ้าสำนึกได้เด้อ สำนึกตามความเป็นจริง แม่นพวกบ่เคยเป็นข้าราชการก็ซ่างบัดนี้ ถนนหนทางที่กูเที่ยวไปเที่ยวมาเนี่ย จักไผสร้างไว้ กูคือเที่ยวหึ ลองเฮ็ดคืนมั่ง เข้าใจบ่ล่ะ จักไผเฮ็ดไว้อยู่ไส เฮาไปภาคใต้ภาคเหนือ เฮาบ่ได้ไปเฮ็ดเด้ เนาะ เฮาคือเที่ยวได้ ลองเฮ็ดเจ้าของเองเบิ่งดูนะ คือเฮาเฮ็ดทางอยู่เดี๋ยวนี้แหละ เฮาขยายลายทางบ้านดอนไหล ข้างละเมตร มันแคบโพด รถสวนกันบ่ได้ ก็เลยหาวิธีนี่แหละ พาคนสละความเห็นแก่ตัวของเจ้าของออกมา แล้วก็พร้อมกับการได้สำนึกตนเองพร้อมว่า เฮาเป็นหนี้แผ่นดินแบบใด ข้าราชการนี่เป็น 100 ล้านเปอร์เซ็นต์นะ ฝึกหัดสละออกมาเรื่อยตั๊ว ท้าทายกันได้เลยว่าเอาเบิดโลกนี่ก็ได้ ที่บ่โกงเวลาของราชการของหลวง บ่มีจักคน ท้าทายเลยก็ได้เนาะ แม่นบ่ซั่น ถ้าเว้าเรื่องประเทศไทยว่าเต็มที่ เห็นแก่ตัวเต็มที่นะ เว้าเรื่องประเทศไทยก็บ่ต้องห่วงดอก ประเภทเห็นแก่ตัว ประเภทโยนความผิด ประเภทเล่นการพนันก็ว่า ประเภทไปเฮ็ดของส่วนตัวก็ว่า ของส่วนรวมบ่ได้สำคัญเท่ากับของส่วนตัวเด้เนาะ จั่งซั่นล่ะ ประเภทขี้โกงเอาเงินแผ่นดินก็ว่า นั่นแหละ จั่งว่าพวกชำระหนี้แผ่นดินได้นะ เกี่ยวกับถนน แล้วก็ที่พักริมทาง โรงพยาบาล โรงเรียน เห็นบ่ นี่มันเป็นของกลาง วัดนี่ที่เป็นหนี้สงฆ์นะ แต่ว่าคนที่บ่เคยมีหนี้สงฆ์ก็เป็นชำระหนี้แผ่นดินก็ได้ ยิ่งมหาศาลพวกนี้ เพราะว่าเป็นแผ่นดินที่รองรับคนที่เข้ามาฝึกหัดปฏิบัติความเห็นแก่ตนของตนเอง เป็นสาธารณะเด้ สิ่งที่เป็นสาธารณะ วัดนี่ โรงเรียน โรงพยาบาล ถนนแม่นบ่ แล้วก็ที่พักริมทาง ผู้ใดอยู่ไสมันก็เข้ามาพักได้ตั๊ว แม่นบ่ล่ะ คือวัดนี่ บ่แม่นคนบ้านเดียวสิมาอยู่เด้ คนทั่วจังหวัด คนทั่วประเทศไทยนี่ก็เข้ามาอยู่ได้ มาฝึกหัด มาปฏิบัติได้ แม่นบ่ คนต่างประเทศก็มาได้ แม่นบ่ นี่เป็นสาธารณะ บ่แม่นว่าจำกัดว่าบ้านใดบ้านหนึ่งสิไปมีสิทธิ์เด้ แม่นบ่ล่ะ บ่แม่นคนผู้ใดผู้หนึ่งสิมามีสิทธิ์ได้ พระนี่เป็นนักเสียสละ พระนี่มันเป็นของกลางเด้ บ่แม่นของผู้ใดผู้หนึ่งเด้ เฮาใช้คำว่าพระนี่พระจริงๆ เด้ บ่แม่นคนหนา จักว่าบ่แม่นคนห่มผ้าเหลืองไปหากินแบบขายของเด้ อันนั้นเฮาบ่เอิ้นพระเด้นั่น เฮาว่าดูก่อนภิกษุทั้งหลาย ภิกษุสงฆ์สามเณร เฮาสิว่าภิกษุสามเณร แต่พระนี่เสียสละจริง เป็นของกลาง นั่นแหละ โรงเรียน คนบ้านอื่นมาเรียนนำได้บ่ นั่น ต่างประเทศมาเรียนได้บ่ ก็ได้ เห็นว่าโรงเรียนบ้านใดก็ตาม มันแค่ว่ามันเป็นชื่ออยู่บ้านนั่น เพื่อเป็นสัญลักษณ์นิมิตหมายเครื่องหมายว่าอยู่หั่นอยู่นี่ซื่อๆ เด้ บ่แม่นผู้ใดผู้หนึ่งสิมาจำกัดว่าให้สร้าง ไม่ให้สร้าง หรือไม่ให้เข้าเด้ แม่นบ่ล่ะ โรงเรียนก็เหมือนกัน ประเทศอังกฤษมาเรียนโรงเรียนบ้านหมู่นี้ได้บ่ ได้บ่ แน่ โรงพยาบาลก็เหมือนกัน ผู้ใดอยู่ไสประเทศใด มันก็มาเข้าโรงพยาบาลนำกันได้เบิดตั๊ว ที่พักริมทางก็เหมือนกัน เห็นบ่ นะ คนบ้านอื่นจะมาพัก มันเป็นไปได้อยู่บ่ล่ะ ที่พักริมทางก็ดี ถนนก็เหมือนกันเนาะ คนสกลนครจะมาเที่ยวถนนอยู่นี่เด้อ มันห้ามได้อยู่บ่ ก็มันเป็นสาธารณะ โอ้ย ฝรั่งอังกฤษ อย่างอเมริกาจะมาเที่ยวถนนนี่ ห้ามได้บ่ บ่ได้ ก็นี่แหละ เขาบ่เข้าใจดอก เข้าใจหาแม่งก็ว่ามันเป็นมาแต่โดนคักแล้ว พ่อกับแม่มันก็สอนกันมาแนวนั้น โคตรพ่อโคตรแม่มันเป็นมาแนวนั้น โคตรนรก นั่นแหละ บ่ทันได้เข้าใจหยังดอก ฟังไว้ซะ พวกนั้นก็ดี วัดก็เป็นสาธารณะ โรงพยาบาลสาธารณะ โรงเรียนเป็นสาธารณะ ถนนทางสาธารณะ ที่พักริมทางเป็นสาธารณะ นี่เอิ้นว่าสาธารณะ เห็นบ่ล่ะ บ่แม่นจำกัดอันใดอันหนึ่งนะ แล้วก็ซั่น คำสอนพระพุทธเจ้าก็อยู่เฮือนหลังเดียวหั่นตั๊วเนาะ จั่งซั่นตั๊ว แต่เพิ่นบ่ออกมาบวช มาเผยแผ่ มันสิแพร่กระจายไปทั่วโลกได้บ่ ก็ซั่นเพิ่นก็เอาแต่อยู่เฮือนเพิ่นนั่นตั๊ว แล้วมันสิเชื่ออยู่บ่ พวกในเฮือนคือกัน ยิ่งผัวกับเมียมันสิซก มันสิเชื่อกันอยู่บ่เนาะ จั่งซั้นแหล้ว พ่อกับแม่เนี่ยทั้งสอนยาก จั่งซั้นแหล้ว บ่ได้คือปู่ไหวเด้เนาะ ก็หลวงพ่อบ่ได้สอน พวกเจ้าสอนบ่ได้ดอก ใส่แล้ว หยัง ยิ้มยุ่มใส่แล้ว ปากบ่ออก จั่งซั้นแหละ แล้วเฮาบ่ได้เฮ็ดสุดโต่ง เฮาเฮ็ดไปของเฮาเรื่อยๆ นะ เฮ็ดไปทุกอย่างเด้ ที่พาเฮ็ดอยู่นี่ ล้วนแล้วแต่เป็นสาธารณกุศลเป็นส่วนมากเด้ สาธารณะเด้ ที่เฮาเฮ็ดถนนหนทาง นี่เป็นสาธารณะ อานิสงส์ของการสร้างถนนหนทาง ก็ได้ความสะดวกสบาย เฮ็ดหยังบ่ขัดบ่ข้องบ่คา สร้างถนนนี่ จักว่าล่ะ เฮ็ดหยังได้ความสะดวกสบายในการเดินทาง ไปที่ไหนที่ไหนมันก็ถึงจุดหมาย จุดหมายของมัน ธรณีสงฆ์นี่ ถ้าผู้ใดยังเกิดอยู่นั่นน่ะ บ่อึดดอกแผ่นดินอยู่นั่น จักว่าล่ะ บ่อึดแผ่นดินอยู่ บ่อึดบ้านอยู่ ปลูกต้นไม้นี่ บ่อึดอยู่ บ่อึดกินก็แล้วกันนะ บ่อึดหมู่พวกบริวารพร้อม เพราะว่าเฮาบ่ได้เฮ็ดแค่ว่าให้คนอย่างเดียว สัตว์เฮาก็ให้กิน แม่นบ่ล่ะ บ่มีการใช้สารเคมีมาไล่มาฆ่าไผเด้ บ่ว่าคน บ่แม้กระทั่งว่าสัตว์ทิพย์ พวกเทพเทวดาเขาก็อยู่เด้ล่ะ ซั่นแหละ ปลูกต้นไม้ นี่ขุดบ่อน้ำบาดาลนี่ คนได้อยู่ได้กินได้อาบได้ใช้นี่ สาธารณะปานใดล่ะ เนาะ ถนนหนทางก็สาธารณะปานใดอีก แล้วได้คือความสะดวกสบายทั้งเบิดนั่นแหละ คนเจ็บไข้ได้ป่วย แล้วก็กับโรงพยาบาลหรืออนามัยจั่งซี้ เฮาก็เฮ็ดอยู่แล้วแหม โรงเรียนเฮาก็สงเคราะห์กับโรงเรียนอยู่แล้วแหม จักหม่องแล้วบุ จื่อบ่ได้แล้ว คนตกทุกข์ได้ยาก อันนี้เป็นส่วนบุคคล เฮาก็ซ่อยคือกัน แต่เป็นสาธารณะใหญ่ๆ นี่ โรงเรียนก็อยู่แล้ว ก็เฮ็ดอยู่แล้ว แม่นบ่ล่ะ แต่เป็นสาธารณะอีกอันหนึ่งก็คือจั่งอันตามสถานที่ข้าราชการจั่งซี้ แน่ เฮาก็ส่งเสริมสนับสนุน ก็ซ่อยกัน แม่นบ่ล่ะ นั่นแหละคำว่าพัฒนา พัฒนา มันพัฒนาหม่องใด บ่แม่นพัฒนาความเห็นแก่ตัวเด้ พัฒนาความสละความเห็นแก่ตัวของเจ้าของออก อันใดที่มันเป็นประโยชน์ต่อคนหมู่มาก นั่นแหละ คือว่าสาธารณะ ว่าจั่งพาทุกๆ คนเฮ็ดอยู่นี่ มีแต่เครื่องให้ความสะดวกทั้งเบิดนั่นแหละ สถานที่ที่นี่ นี่ ก็เป็นสถานที่ที่เรียกว่าธรรมทานพร้อม แม่นบ่ล่ะ ธรรมทานก็อยู่ในนี่แหละ ทุกคนที่มีส่วนร่วม ทุกคนแล้วก็เป็นเจ้าภาพทุกคนพร้อม ขอให้เป็นอย่างเต็มใจแหม แบบทานก็ทานแบบเต็มใจแหม แล้วก็บ่หวังผลในทานนำแหม นั่นแหละ อีกอย่างหนึ่งก็คือว่าบ่ได้ให้จำกัดเด้ บ่ให้จำกัด บ่แม่นบริษัท บ่ให้จำกัดว่า อันนี้ค่าน้ำค่าไฟ อันนี้ค่ากระเบื้อง อันนี้ค่าอิฐค่าปูนเด้ ทานมาโลด ให้มันเป็นบุญญาฤทธิ์ ให้มันเกิดเป็นว่าอยากได้หยังได้ทั้งเบิด บ่แม่นว่าอันนี้เป็นค่าไฟ มันก็ได้แต่ไฟนั่นแหละ อันนี้ค่าน้ำมันก็ได้แต่น้ำ บ่เอาแบบนั้น อยากให้มันกว้าง หาเพิ่นซื้อดินเด้อ นั่น แม่นบ่ล่ะ จั่งซั่นตั๊ว ซึ่งเป็นของใหญ่เด้ ให้ที่อยู่อาศัยนี่ ขึ้นชื่อว่าได้ให้ทุกอย่าง ได้ทุกอย่างพร้อมเด้ คนเฮาถ้ามันมีที่อยู่อาศัยได้แล้วนี่ มันก็อาศัยมันหั่นล่ะ เป็นสิ่งที่หามาเพิ่มเติมไว้ หามากองไว้ในที่อยู่อาศัย ในแผ่นดินตัวนั้นแหละ แม่นบ่ล่ะ แล้ว ให้อาหารขึ้นก็ชื่อว่าให้กำลัง แม่นบ่ครับ ให้กำลังแรงกายนั่นแหละ ให้ยารักษาโรคก็ขึ้นชื่อว่าให้ความบ่มีโรคนั่นแหละ ให้เสื้อผ้า เครื่องประดับประดา ตกแต่งมัน ขึ้นชื่อว่าให้ความประดับประดานั่นแหละ ให้ที่อยู่อาศัยที่มันขึ้นชื่อว่าให้ทุกอย่าง เข้าใจบ่วะ ซั่นแหละ นั่นเนี่ย เฮาสร้างถนนเนี่ย ได้ความสะดวกสบาย เข้าใจบ่นี่ ไปไสมาไสก็สะดวก ไปไสมาไสก็บ่ขัด บ่ข้อง บ่คา หลายอย่างอยู่ดอก ถ้าสิเว้าเรื่องอานิสงส์ เฮาบ่ค่อยเว้าซื่อๆ เด้ คนมันสิเป็นบ้านำอานิสงส์ จักว่าล่ะ แต่สิเว้า สร้างพระพุทธรูป ก็เป็นคนที่มีรูปกายสวยงาม หรือเฮาสิบูรณะ หรือตกแต่งซ่อมแซมนี่สวยงามเบิดนั่นแหละ เป็นของแต่งเติมเสริม เป็นเครื่องประดับประดาขึ้นมาอีกเด้ ยกฐานพระจั่งซี้ เฮ็ดให้ฐานะตัวเองขึ้นจั่งซี้เนี่ย เฮาบ่เว้าซื่อๆ เด้ ถ้าสิเว้ามันหลายโพด เฮาบ่เอา อยากบ่ เฮานิพพานอย่างเดียว บ่กลับมาเกิดอย่างเดียว หม่องจุดสูงสุดคือบ่กลับมาเกิดเลย ผู้ใดตกค้างมันทั้งได้หลายกว่าเก่าพุ้น ได้หลายกว่าหวังพุ้น เข้าใจบ่ล่ะ ได้หลาย ได้บริสุทธิ์ ได้เต็มพร้อม บ่ได้คือพวกอันอธิษฐานขอนั่นขอนี่เด้ มันบ่ได้ซ้ำเด้ มันบ่ไปซ้ำ ผลบุญกุศล ผลกุศล ผลทาน ผลบุญอิหยังต่างๆ มันบ่ไปหาฮอดญาติเจ้าของพุ้นนะ พวกแลกของ เข้าใจบ่ล่ะ มันบ่ได้ไปชดเชยให้เจ้ากรรมนายเวร มันบ่ได้ไปซอยผู้ใดเลย เพราะว่ามันเห็นแก่ตัวเนาะ ที่เฮาพาเฮ็ดอยู่นี่เป็นหยังคือเฮ็ดแนวนี้นะ ก็เลยว่าทานก็บ่ต้องทานหลายดอก เอาผู้ละบาท 2 บาท มันจั่งบ่อ้าง จั่งบ่ขอพร้อม มันน้อย ชิ้นเข้า ชิ้นเข้า มันก็หลายขึ้น หลายขึ้น มันก็เสยในทานตั๊ว วางจิตเป็นกลางในทานนะ ผู้ใดฟังแล้ว ความเข้าใจในธรรมก็เข้าใจโพดดอก ผู้ใดทานแบบนี้แล้ว เว้าไปตามหนังสือว่าอานิสงส์มันก็ ทานให้มันถึงนิพพานได้ก็ทานแบบนี้แหละ ทานบ่หวังหยัง ทานบ่หวังหยัง พุ้นไปเกิดเป็นพรหม ตายจากพรหมเบิด ก็ขึ้นไปอนาคามีเลยเด้ จิตมันบ่มีหม่องไปตั้งในความหวังอยากได้แหม เข้าใจบ่บาด เว้าคือเก่า เว้าซุมื้อแล้วว่าแนวจั่งซี้ เว้าซุมื้อ ซุมื้อ อันนั้นเป็นของเสริมภายนอก ทานก็ให้มี ศีลก็อยู่ในลมหายใจนี่แหละ ถ้ามันเฮ็ดบ่ได้เต็มที่ เข้าใจบ่ล่ะ ศีล สมาธิ ปัญญา ขณะใดที่เฮาอยู่ในลมหายใจได้ ทรงฌานได้ อันนั้นแหละ ศีล สมาธิ ปัญญานำกันเลย ซั่นตั๊ว มันนำหั่นแหละ นั่นแหละ ทานก็ให้มี ศีลก็มี บ่แม่นว่าเฮาจะเฮ็ดอันเดียว เดี๋ยวสิเป็นพระอรหันต์อดอยาก พระอรหันต์ขี้ทุกข์ ก็กรรมเพิ่นดอกที่จริงอะนะ บารมีทุกอย่างใน 10 อย่างมันเต็ม มันเสมอกันเบิดแล้วล่ะ แต่ว่ามันถือกรรมอันหนึ่งมาบังไว้ซื่อๆ โดยการไปขวางทาง ทานของเพิ่นกับพระปัจเจกเด้ เห็นบ่ล่ะ คนสิบรรลุอรหันต์เฮ็ดจั่งใดก็บ่ตายดอก คนฆ่าก็บ่ตาย ปลากินก็บ่ตาย อดอยากหิวปานใดก็บ่ตาย นั่น แต่ว่ามันเป็นกรรมที่ไปขวางทางทานของพระปัจเจก แล้วก็ผู้ใดสิไปทานก็ไล่จั่งซั่นจั่งซี้นะ แล้วก็เว้าหลายอย่าง อะไรจั่งว่า มันต้องเสมอกันเด้ มันจั่งเป็นไป บ่ให้สุดโต่งใดหนึ่ง แต่ภาวนาเฮาก็ยังบ่ให้สุดโต่งเนาะ ให้อยู่เคิงๆ กลางๆ อย่าเร่ง อย่าเคร่ง อย่าอยากได้ บ่ต้องอยากได้ สงบก็บ่ต้องอยาก แค่รู้อยู่ในลมหายใจมั่ง แค่รู้อยู่ในความรู้สึกแห่งในกายเฮาเองมั่ง อยู่ในลมเฮามั่ง ผู้มันขึ้นหัวก็ขึ้นหัวมั่ง อยู่ส่ำนั้นแหละ รู้อยู่ส่ำนั้นแหละ สงบก็ซ่าง บ่สงบก็ตามเนี่ย บ่ต้องไปถามถึงก็ได้ บ่ต้องอยากเป็นหยังอีก เฮ็ดไปส่ำนั้นแหละ เฮ็ดไปส่ำตาย มันสิหยังกะด้อกะเดี้ยแต่คน ภาษาหากินส่ำตายเนาะ ไปก็ดี หาก็หาไปตายนั่นแหละ ได้หลายก็ตาย บ่ได้ก็ตาย สุดท้ายก็ต้องตายอยู่แล้วแหมเนาะ เป็นหยังคือบ่ ว่าอยากได้บุญอยากได้บาปแนวใดก็เฮ็ด ตอนมีชีวิตอยู่นี่เด้อ ตอนเฮาเฮ็ดไว้นี่ ตายแล้วสิไปหวังอิหยังเด้ เฮ็ดไว้แต่ตอนพี้แหละ นั่นก็บอกแต่คน ภาษาหากินส่ำตาย มันหยังกะด้อกะเดี้ยแบบคนนี่แหม นั่นก็ให้แต่ละคนนั่นน่ะ ระลึกนึกถึงบาดมันตายแหน่ พวกเจ้าสิมีน้อยมีหลายมันก็ตายเสมอกัน บ่ได้เกี่ยวกับคนรวย บ่เกี่ยวกับคนจนเด้ ตายเสมอกัน ป่วยเสมอกันเด้เนาะ บาดนี้ถ้าผู้ใดฝึกหัดปฏิบัติธรรมแหม บรรลุได้เสมอกันคือกันเด้ล่ะบาด แม่นบ่ล่ะ เขาบ่ได้เอาแต่คนรวยบรรลุเด้ ส่วนมากคนจนได้หลายกว่าเนาะ นั่นแหละ คนรวยมันป่วยทั้งโลก เรียกว่า พวกโรคจิต โรคทางวิญญาณ พวกป่วยอันนั้นนะ พวกโรคหิว พวกพอบ่เป็น แหละ เกิดมาชาตินี้ก็เสียเวลาลงไปอีก เป็นกัปเป็นกัลป์ เป็นอสงไขยเลย อะไรเรียกว่าเน้นย้ำ เฮ็ดจั่งใดก็ซ่าง มันสิมาลมหายใจคือเก่า บาดสิตาย เข้าใจบ่ล่ะ ก็ลมตายก่อนเด้ จักว่าลมขาดก่อนเด้ หรือหยังขาดก่อน เอาไผว่า ลมเด้ขาดก่อน ลม ไฟ น้ำ ดิน เข้าใจบ่นี่ ดิน น้ำ ลม ไฟ บัดลม ไฟ น้ำ ดินเด้ ธาตุลมขาดก่อนแม่นบ่ เนี่ย ลมในกายหายไปแล้ว ตาย บัดนี้ธาตุไฟจั่งเย็นลงแม่นบ่ ธาตุน้ำคือเลือดบ่ อันใดแข็งสุด กระดูก นั่นแหละ ดินน้ำไฟลม ลมน้ำดินไฟเด้ คนสิตายก็ต้องกลับมาลมคือเก่า นั่นแหละ แต่นั่นเป็นเครื่องอยู่ อันพวกเฮาทรงฌานเจริญฌาน เพิ่นก็ค่อยมิดไปในลมนั่นเด้ล่ะ จั่งซั้นแหล้ว เป็นวิธีที่ง่าย เป็นวิธีที่บ่มีพิธีกรรมอิหยังเลย เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัส